엄마, 아빠, 나의 부모님이어서 고맙고 앞으로 내가 효도 많이 할 테니까 우리 가족 다 오래오래 건강하고 행복하게 꽃길만 걷자. 나만 믿어. 엄마, 아빠 지금까지 키워주시느라 고생 많이 하셨고 앞으로는 고생 조금 덜 하실 수 있게 많이 효도하면서 살겠습니다. 엄마, 아빠, 제가 키우느라 고생 많으셨고 이제 제가 축구 선수로서 더 많이 성장할 테니까 지켜봐주시고 정말 고생 많으셨습니다. 부모님 일단 키워주셔서 너무 감사하고요. 여기까지 올 수 있도록 많이 도와주셔서 감사하고 앞으로 더 좋은 모습 보여서 꼭 효도하도록 하겠습니다. 감사합니다. 엄마, 아빠 항상 뒷바라지 해줘서 감사하고 그리고 어디서든 자랑스러운 아들이 될 수 있게 노력할게. 사랑해, 엄마, 아빠. 어머니, 아버지 이제 어버이날인데 제가 여기까지 올 수 있었던 이유는 어머니, 아버님이 정말 노력해주시고 안 보이는 곳에서 열심히 도와줬기 때문에 제가 여기까지 올 수 있었다고 생각합니다. 항상 감사드리고 더 열심히 해서 꼭 경기에 뛰는 계속 경기에 뛰는 그런 선수가 될 수 있도록 노력하겠습니다. 감사합니다. 부모님 20년 동안 저 키워주셔서 정말 감사합니다. 앞으로 정말 효도해서 호강해드리겠습니다. 사랑합니다. 배우고픈